외출했다가도 내가 가스 잠갔나? 불안해서 다시 들어오길 반복하시나요? 내가 치매인가, 강박증인가 걱정되시죠? 하지만 이건 병이 아니라 평생 가족의 안전을 책임져온 당신의 수호 본능이 몸에 밴 것입니다. 가장은 엄마는 실수가 용납되지 않는 자리였기에 확인하고 또 확인하던 그 책임감이 남은 겁니다. 당신의 그 꼼꼼함 덕분에 가족들이 큰 사고 없이 오늘까지 안전하게 살아온 겁니다. 조금 번거로워도 괜찮습니다. 당신은 우리 집의 든든한 경비원입니다. 가족을 지키는 위대한 습관, 구독과 좋아요 부탁드립니다.